မင်္ဂလာပါရှင်။ပုံဝေကျောင်းတော်ရန်ဒီကြိုဆိုလိုက်ပါတယ်။ဒီချန်နယ်ကနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့စာရေးဆရာမင်းဆက်ကရဲ့ပုံမတ်တမောင်ပုတ်တဆိုတဲ့ဇလံလေးရဲ့ပထမပိုင်းကိုတင်ဆက်ပေးသွားမှာပါ။ဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ကျေးဇူးတင်ပါတယ်ရှင်။မိုးချင်းတန်တွေအဆက်မပြတ်ထွက်ပေါ်နေတယ်။လျှက်တွေလျှက်ပန်းတွေကဖြူးဖြူးဖြစ်ဖြစ်နဲ့ဝင်းကနေလက်ကနေဖြစ်နေတယ်။ဒီပြင်းလဲတိုက်ခတ်ပြီးတစ်ပင်ကြီးငယ်တွေရိမ့်ထိုးနေတယ်။မရှိမနှောင်းမှာပဲမိုးကလေနဲ့တူပလာခဲ့တော့တယ်။ခဏတွင်ရေစီးချောင်းတွေဖြစ်ပေါ်ခဲ့တယ်။မိုးရေတွေကညညာအနေနဲ့ရောင်းလင်းမြန်စွာစီးဆင်းသွားတယ်။အင်းဒီချောင်းတွေ၊ကန်တွေတွင်းထဲကိုရောက်ကုန်ကြတယ်။ညနေစောင်းချိန်လဲဖြစ်ပြန်။မိုးမောင်ကလည်းကြပြန်မလို့မိုးချုပ်မြန်တယ်လို့ထင်မိကြတယ်။အဲဒီအချိန်လူတယောက်ကမိုးရေထဲမှာအေးဆေးစွာရှောက်လာတယ်။မိုးချင်းတန်တွေကမြေပြင်ကိုတုန်ခါစီတယ်။မြေပြင်တနေရာကိုမူးချိုးပစ်ကြတယ်။အဲဒီကပို့ပြီးတော့ကျင်လောင်တဲ့အတန်တွေကနားကွေမတက်စင်ကဲစင်ကဲထွက်ပေါ်လာတယ်။အဲဒီသူကဘာမှကြယူမဆိုင်ပဲခြေလှမ်းမမှန်နဲ့ရှောက်နေတယ်။လေယာတားတိုက်လုံတော့သွားလာရခက်နေတယ်။အဲဒီကတစ်ပင်တစ်ပင်အောင်ဝင်ပြီးမိုးခိုနေတတ်တယ်။ဒီလူနဲ့မိုးခိုလိုက်ဆက်သွားလိုက်နဲ့လူရခင်ကြီးကိုမရောက်သေးပဲလမ်းမှာပဲအချိန်ရကုန်နေတော့တယ်။သူကလေကွင်းပြင်အနီးတောဆက်ကိုရောက်ခဲ့ပြီ။တော်စနဲ့မလန့်မကန့်မှနုံတော်တစ်ခုရှိရဲ့နုံစည်းတွေဖြစ်ကြတယ်တခါတည်းရန်နွားတွေခွေးတွေအဲ့ဒီနေရာကိုအမှတ်မထင်ရောက်လာရင်နုံနေတက်ကြတယ်လူကအတွေ့ဦးရင်ကဲတင်ရတယ်အတွေ့နောက်ကျရင်တော့အသက်ဆုံးရှုံးရတယ်အကူယူမလို့နေရမျိုးယူမချင်မှမိုးတွေအစမပြတ်ခက်ပြင်းပြင်းရွာချလိုက်ရင်ချောင်းဆောက်တွေကနေရေတွေကလလဟောဆင်းလာတက်တယ်ရေစီးအားကြောက်စရာကောင်းတယ်အချို့အပိုင်းတွေမှာရေစီးနဲ့ပါလာတဲ့ရွှွန့်တွေကအနေကြပြီးနူအိုင်အဖြစ်ပြောင်းလဲသွားတတ်တယ်။ဘူအောနူအိုင်ကဒီနားတဝိုက်မှာနမဲကြီးတယ်။တကားဝဝတကောင်ကနူအိုင်မမသိပဲပြေးသွားမိရာနေနှိဖူးတယ်။အလန့်တကြားနေရုံးကန်တော့အောက်ကဆုပ်ဆွေးထားသလိုဖြစ်နေရကြောင်းလှုပ်လေမြုပ်လေတဖြည်းဖြည်းနှိဝင်သွားတယ်။ဝဝဝင်တေးပြီးကြောင်းကြောက်ရင်ပြီးအော်တယ်။ဘသူမှလည်းမကက်ရဲဘူး။ကဲဖို့လည်းမတက်နိုင်။ဒီလိုနဲ့နှိမြုပ်သွားပြီးနောက်ဆုံးမှာတော့နုံတော်ရဲ့အောက်ဆုံးမြုပ်ခဲ့တော့တယ်။အဲဒီဝဝဝင်ကိုအဆွဲပြုတ်ပြီးတော့မိုးအောင်နုံအိုင်ဆိုပြီးခေါ်တွင်ကြတော့တယ်ပုဒ္ဒမိုးကသေးကြီးမဲကြီးရွာပြီမဲ့ချမ်းစီရမှမသိဘူးသူ့ဘက်သူသွားကျင်အောင်ရှောက်သွားနေတယ်ဒါပေမဲ့ရှေ့မှာမိုးအောင်နုံအိုင်ရှိတာတော့သိတယ်အဲ့ဒီနေရာကိုကြွေကွင်းပြီးတော့သွားရမယ်ဒီလောက်တော့သူနားလေတယ်ပုဒ္ဒနားပါတယ်နုံအိုင်ဘက်ကနေထွက်ပေါ်လာတဲ့အတန်ကိုကြားလိုက်ရတယ်မိုးတန်လေတန်နဲ့အတူရောနှောနေတဲ့အတန်ပလန်ပေါင်းစုံလေးသူခွဲခြားပြီးတော့သိတယ်ဒါကသူ့ရဲ့မွေးရပါထူးခြားချက်တရဝတကောင်ကောင်ဒုက္ခရောက်နေပြီကိုသူသိလိုက်တယ်။မောင်ကလည်းမှောင်စားပြုတ်နေပြီ။သူလည်းသူဆက်သွားရင်ကောင်းမလား။အတန်ထွက်ပေါ်ရအောင်သွားရင်ကောင်းမလား။စိတ်ကိုပိုင်းဖြစ်မရအောင်။သူ့ခြေလန်တွေကရွာဘက်စီကိုဥတီလိုက်တယ်။လေးငါလန်းလျှောက်သွားပြီးမှအော်ကြီးနေတဲ့အတန်ကသူ့နားထဲတိုးဝင်လာတယ်။ခြေလန်းရက်တန့်သွားတယ်။စဉ်းစားမနေပဲချက်ချင်းပဲနောက်ကျောင်းပြန်လှည့်ပြီးအဲ့ဒီအော်တန်ကြားတဲ့နေရာကိုသွားခဲ့တယ်။ဒီလိုနဲ့နိုအယ်ကိုပို့ပြီးတော့ချင်းကပ်ခဲ့တော့တပင်တပင်အနာကိုရောက်တော့ရက်တက်လိုက်တယ်။အဲ့ဒီနေရာနုံအိုင်ရဲ့အစကုန်းမြင့်နေရာ။ဒါပေမဲ့မသိသူဆိုရင်တော့နုံအိုင်နဲ့တပြေးတည်းဖြစ်နေပြီးတစ်ဆက်တည်းလို့ထင်မိရတယ်။နုံအိုင်နားကိုရောက်တော့ဖြူဖြူတရံတစ်ခုကိုတွေ့ရတယ်။သူ့မျက်လုံးအစွမ်းကုန်ပြူပြီးကြည့်တော့မလွယ်ဘူးဖြူဖြူတရံပဲ။အဲ့ဒီချိန်ဝင်းကနေလက်ကနေဖြစ်သွားတဲ့အလျက်ပြက်လိုက်တယ်။အဲ့ဒီကအဲ့ဒီဖြူဖြူတရံကိုထင်ကနေမြင်လိုက်ရတယ်။ဟင်စင်ဖြူလေးတစ်ကောင်မလား။လူထဲမှာနေနေတဲ့တရဝကစင်သားငယ်လေးတကောင်ဖြစ်နေတယ်။ထွက်ပေါ်နေတဲ့အဆွေနှစ်ချောင်းကအပြူရောင်မဟုတ်ဘဲနဲ့နဲ့နေတယ်။စင်ဆွေနဲ့တွေဖြစ်ကြတယ်။စင်လေးကနုံထဲမှာနေနေတော့ပေါင်ရင်းသားတန်အောင်ရောက်နေပြီ။ကြောင်လန့်တကြားနဲ့ရုံးကန်အော်နေရကြောင်းမကြခင်နုံထဲကိုတကူလုံးမြုပ်သွားနိုင်တယ်။ပုဒ္ဒပထမစင်ဖြူလေးကိုဘလူကဲတရားမှမသိဘူး။နောက်တော့သူကတခုခုသတိရသွားတယ်။နောက်ချောင်းကိုပြန်လှည့်ပြေးပြီးခဏကြာမှသူပြန်ရောက်လာတယ်။တဏီယာကနေဖြတ်တောက်လာတဲ့နှွေကျိုးတွေကိုသုံးပင်လိမ်ပူပြီးကျိုးခွင်းပြုတ်လုပ်တယ်။အဲဒီနောက်စင်ဖြူစီကိုပြင်လိုက်တယ်။ပထမတစ်ကြိမ်လွဲချော်သွားတယ်။အဲဒီနောက်ထပ်မံပြင်လိုက်တော့စင်ဖြူလေးစီရောက်သွားတယ်။လေမင်းမှာကွက်တီတွားကြတယ်။ပုဒ္ဒါတစ်ပင်ကိုခြေခံပြီးကျိုးကိုဆွဲတယ်။သုံးလေးကြိမ်ဆွဲရတဲ့အထိထူးခြားမလာဘူး။စင်ဖြူလေးနဲ့ဘလောက်မှဝေးတာမဟုတ်ဘူး။နှောင်းအောက်ကနေပြီးစင်ဖြူရဲ့ခြေထောက်တွေကိုစုပ်ယူထားရကြောင်းပဲ။ပုဒ္ဒါသူ့မတူတဲ့ခွန်အားဘလောက်ကိုပိုင်ဆိုင်သူဖြစ်တယ်။လက်မောင်းကြက်သားတွေထောင်ထားတဲ့အထိအားဆိုင်ပြီးဆွဲလိုက်တယ်။စင်ဖြူလေးမညာနိုင်တော့ခဏကြာမှတော့ထူးခြားလာတယ်။
ตัวเล่นอาศัยไปเช่าเนี่ยเช่าตัวโจ้ซาบิจ่อเลยปู่ตาหน่วยโจ้เปียต่อมาสู้ยังมีเลยเสียงผิวเลียดพี่พี่เนี่ยปลาไหลแต่ละมาเจนแต่ละมาเจนช่วยหลังเกเรปู่ตาเลยอาเตะต่อเลยตัวชีดมีอาคงอารุเนี่ยหนีไปต้องไล่เลยต้องไปหลังช่วยช้าไหลก้มยืนเนี่ยเต็มมากกว่าเราแต่ไปหลังกว่าเราเช่ามาปู่ตาหมอบเป็นหลังลูกขนาดน้ำไม่เจนเลยทำไมไม่ใช่แต่ไหลเสียงผิวเลียดพันพี่มีเนี่ยมีตัวไหนน้ำมือลูก มันเอาไว้ในเสื้อสวยเสียงเลี้ยงเสียงเล่นนับแผ่นนัวลูบีก้มอยู่เท่าไหนเงี้ยบีพี่เจนอ๋อเสียงเลี้ยงก้มหัวเช้าเตะทีเช้ามันได้ไหนเดียวกะลิตาตาช่วยมุลุอาโชลายันดูเลยเอ้าเจ้าปู่ตาเสียงผิวแย่เชี่ยวเจ้าดูไรเดอริกาเสียงผิวว่าตัวใหญ่หน้าเมาเน่ปู่ตาเอกเขาเจ็บปวดเดอายุเบี้ยน่าเชี่ยวน่าเจ้าช่องแก่ไรเดปู่ตาเลยเอเลซ่าเต็มอยู่และตะแผ่นในแผ่ไทยที่รู้ว่ามหอยตัวเสียงเลี้ยงน่ากูป้าตัวเลยไหม สิ่งผิวเลี้ยงเลยตีไปอุติอ่อนลุ่ยช่องเนี่ยนักสนอนักชีตแพทย์นัวลุ่ยตัวเกเรดีลูเน่สิ่งผิวเลี้ยงก็มีบ่ลงมาเช่าตัวเลยเอริกาปูตาเลยใส่ชอบีชีพยันละเบียพี่ตัวเลยมัวเช่าตัวเกเรดทำไมมัวเราไม่เสียเดียวปูตาเป็นแหล่งนิทานเนี่ยยันลงหนึ่งไม่ทันเลยตัวนายมาทุ่งจามุตะกุกุสิ่งเนี่ยตัวนายเช่นกันหลายเอชารุสิ่งเดียวคันสายเลยใส่เทมามันลงมาเลยเนี่ยยันลงหัวพุ่งจีนได้ เอริกาตุ้งยันลงในผิวเจตัวเลยสิ่งที่เขาว่าตู้อพยพนี้มูวิโอจีนี่อาจารย์เมย์เอราจาวยูดิแอนลูเนปิโอท่าไรเดอริเดียวจีมาเรซีมาอย่างมันไม่มาเติมยันลงในตู้จีนี่เลยสิ่งผิวเลียสิ่งใหญ่ใหม่เบาเช่าเนี่ยอากูเชงปูตาเซนตาอเมเนอันนี้ก็ส่งเนียมาชีนี่เลยแต่ยับยันเลยเดทเทมาอันมันมาเทนตัวใหญ่เทนี่เจ้าปูวิอาเต็นตัวเลยอาเทตันเลยผิดตัวเลยอาจารย์ว่า ก็ยังอาเซทแทนมันนี่เลยสิ่งใหญ่โตๆมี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 นามาเช่าเนี่ยเจ้าเมย์สิ่งใหญ่หนุ่ยบ้าละงาเชื่อมือว่าไม่ถึงเนี่ยงาดีเซนเลี้ยวอันนี้เป็นมือมาหกเบาตู้โน้นเนี่ยมาเนี่ยเนี่ยลูกเกตินไล่ตาบ้านกการนี่ที่ที่งงงงเนี่ยพี่เนี่ยมีสิ่งใหญ่หนุ่ยอาปูตาเบียนี่ไว้ท่าใจเชื่อใจเลยปลุกมาพี่มันลุ่นแล้วตู้พี่ลูกชายเนี่ยพักก้าโน้ตัวอีเวชิออร์เลยสิ่งใหญ่ใหม่ยาตู้มาเนี่ยน้ำมันเนี่ยปูตาเอ
เจนี่สินุยาโร่ไม่ลงมาเช่นนี้ที่นิวสังจีนี่เลยขณะจำมาสิ่งใหญ่ใหม่ยาน้าสูน้าสูนี่ตั้งอยู่ข้อสังบีจูมาโดนเทวินตัวจารอเลยเพียงปุ๊ดนั่นแหละเสียอย่างนั้นลูกคงปุ๊บอยู่ข้อสังโอโอเคกูปุ๊ดนั่นวัดตู้สิวเจี๊ยตัวเลยเนี่ยแม่นี่เลยอ่ะขณะกูว่าว่าไปไปเนี่ยวัดจะกังยังกูลงหนุ่ยน้าอยากอะไรปุ๊ดนั่นข้าวไก่ไปเลยเด้ วัตัวปูจ่ายจะบอกมาเอาไปจะบอกว่าข้าวิทายเนี่ยปูจ่ายวัตัวเอกูมันเนี่ยมาไปอยู่ท่าอย่างไรเฮ้ยมีตัวซะวัตัวปูจ่ายเขาปูปูไปอยู่ตัวใครเนี่ยตู้กูเล่าว่าจีมาลุนอ่ะนั่นจะไหนแทนท่าละชีน่าแล้วดีปูจ่ากว่าปูจ่าอาเทนท่าเปียวัตัวเอตั้งยี่เจนุยะไว้ไปอยู่อาปีจ่ายเฮ้ยกับปูจ่ามีงาสิวเจ้าอะไรมีอุทัยแค่เนี่ยเป็ดที่เราจุ้ยไม่กว่าจังคือว่าปูจ่าไม่ลงไปเลย จะเก็บไว้ละจังกูจะเก็บไว้กว่ามีเลสซ่าจะเนี่ยมั้งล่ะเอ้ปูจ้าวัตัวเอกูลงอาเต็นแทนบีจังกูสิยาวตัวเลยที่รู้เนี่ยจังกูสิยาวตัวเลยเก๋เจ้าบีไปเยอะเอริกาวัตัวเอกังปูจ้าจะเข้าเปลี่ยนตัวผู้เปลี่ยนมามีซ่าจะน่าจุ้ยไหมวัตัวเปลี่ยนได้สสวัตัวลายเนี่ยเปลี่ยนตัวแล้วจังกูว่าว่าเว้นเปลี่ยนเลยปูจ้าวเลยมาที่ที่ลองเปลี่ยนเนี่ยมันจะเป็นเนี่ยจีเลยเอกังปูจ้าตัวลีกว่า วัตัวปูจ่ายเขาแค่จันจันปูบีเปลี่ยวเลยปูจ่าท้อตาท้อตัวเลยกูเปลี่ยวไงดีที่เจ้าปูบุ๋ยเนี่ยเล่บุ๋มมาเปล่าจังกูมีเงาอาซาจุ้ยไม่สุ่ยไม่จุ้ยไปเนี่ยจะเข้าเปลี่ยนตัวใครเนี่ยเงาหน้าเลยอีเฮาเด้มีอยู่หน้าเลยมีอันตุ้มยาใครแบบชิวเว่ถ้าจังตู้รู้จะนั่งเล่าเปลี่ยวเงาจุ้ยยังมาละปูจ่าจังกูยัดเท้าในเนี่ยจีบีมามาเปลี่ยนมาเปลี่ยวเราเฮ้ยกับปูจ่ามีเปลี่ยนเล่ลีกว่าเงาเปลี่ยวเราหน้ามาเ
ဝတ်တူကိုဘွားနေပြစ်ပေါင်ချလိုက်တော့တယ်ဝတ်တူတကောင်အောက်ကိုပြစ်ချသွားပြီးမချိမဆန်ခန်းစားလိုက်ရတယ်ဝတ်တူတော့ဝတ်ချမကြဘဲခွေးချကြသွားတယ်ဟဲ့အရှုလို့တာခန်းလိုက်ရတယ်ဂျန်ကိုကလက်ခုလာဝတီးပြီးရှင်နေတယ်ဘေးကအပေါင်းတင်းတွေရလဲအော်ဟစ်ပြီးလောင်ပြောင်ကြတယ်ပုတ်တာလောင်ပြောင်ရှင်မောတန်တွေကြောင့်အာယုံနောက်လာပြီးဂျန်ကိုစီကိုပြေးဝင်သွားတယ်မင်းလဲပါတယ်
Jangku atai telan pih dore. Bouda jangku ye kau, suai kai miao bi pih bao lai dore. Jangku le, chong tuku le pih jah dore. Watu le, shong me bi niya ta lai. Miam ya ngau dinu lo ye la. Bouda o latin ne tu rore. Bouda atu kanya re tayao, nyana da che mama pih bu. Tiye dong tu ya re la, watu ye lata baga thong jian dore. Bouda watu ye napu, tu napu ne saong lai de. Ti ba bi, watu nghe tan bao o ta bi. เม็ดแต่ไม่ยันไหนไม่ทันจ้าตัวเลยเขาเนี่ยมาจ้าจ้าเลยเอามือถือตัวเลยประตูเนี่ยจังกูรู้ยังยันเอาเต็มมาเลยยันหน้าท่านเนี่ยข้าเท้าบีปูตาจีนี่เลยเด้จังกูว่าปูตาโอเคไม่จิ๋วตุ้มยันลงเนี่ยแล้วไปมาชี้เอ๋กูว่าอุบายนิวเจ้าตัวเลยก็แกมีปูตาอุบีเป่าไม่บิวให้กังจังกูมีเช่นไรซะนู่นเดียวยันแต่ไม่มาเต็มทั่วปอลเลยจังกูยันเล็กกะลีเรามาแต่ละพี่ตัวเลยปูตาเอ็นน่ามาแกบีเช่นไรตุ้ดเดียว มิ้นน่ะเทียบพี่สิเนี่ยปู่ดาวเป่าอะไรลูกที่ตัวเองบาดเจ็บไม่เท่าไรจังกูที่เขาว่าจะโน่กันเป่าเด้ตัวจะโน่หน้าผู้เลยใจเด้เนี่ยลุงอ่ะใจแดงจ้าเลยมิ้นว่าปู่ดาวอันไหนจีนในเสจจ้าละงาวิววิเรียมเนี่ยเนี่ยมิ้นลุงเนี่ยบ่เอาผู้กุยตัวจอร์อปูริมพี่ว่าจ้าเนี่ยน่ากูทำยุ่งมันยังเจ้ามิ้นตัวเราเนี่ยเราไม่จีมันแน่แน่ทัดตัวเลยตัวเรากูอ๋อบ่ากูตัวช่วยกันละตาเท้าสองปู่ดาวมิ้นที่เขาหนุ่ยใครในช่
mình bị mất tiền luôn, không biết tìm mình lâu nè. Bốc đà lấy anh mấy cụ biên biên toa ghê. Ta ý, chá mì. Bốc đà chá nếm mà sau này à nì, mì ghen xì biên toa lấy. Lông chi ô quên tay thả lấy. Thế ta, lông chi huyết lý, bà lô quên tay thả lấy. Bảo mì huyết thả bà lấy em mì ạ. Thả lúc thả bộ ta ý, chì mà có màu. Hứ, em mì quá bị thả lấy và quá tỉ lấy biên cầu mì. Ta, ta sổ là bê. Em mì à tao tất tay yên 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 lúc bí thả lạ. Cụ rô bí bí yên yên ạ. Em mì à cụ ta đi học thế sau này à? Ta lâu tuổi sinh mà bộ. Ồ ta ấy đi học thế sau này, nhìn nhìn sau lối dài. Hôm lulu lu này, ta cố lông sáng sớm mới xí đầu. Mì, tao còn là ba cái mồm này. Cái mồm lùm hậu bảo, truy sáng sinh lúc. Hồi mà ta chạy cha sen cho ta đấy. Sáng lại bảo, mì không truy. Ta ấy ta mà nghe đâu, sáng nay sĩ vị. Cô à cô cô rồi. Hậu đấy, chân đâu bà ta ấy chân ở xa rồi mày. Bố ta cha sen cho bà cao chú bi, lần này mày biểu. Ta. Lần mà xí bên này mà xa dạo lý, là bà ở mì bế khôn chùi rồi mì. Đó chỉ bà cha dàn châu, xuống nơi khá bì, bố trà hồ khôn chùi lý. Bố trà mì kinh khôn chùi cha dàn châu, yông xuyên xóa nơi xa rồi lý. Đó chỉ bà ta hồ chì bì, xin nếm mà mà cao phía khe lý. Nga ta lì tì lưu bó hoa xáo nì ai xa lý. Lù đà gà, chè mẹ bì lì kè lì lù bió nì cha rào cha yà lý, xin nà yà lý. Ta yì, lù xì mì mì bó hoa miêu xao tòa rào, mì miên chè lại trà. Đu yên nè miên yên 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 bố ta mì kinh nhạc khán xa chạc gồm tì xào. Bố ta thì mì kinh hoa chụp bì đẹp. Ngô yê dì hẹ nè, mù yà miu miu xì ghê đi. Thao nà ta ở dưới anh đi, xin mà mà nè tù tù xù rào, tì là kè à đi. Ây kà mì bà nà bà xin chú yà đi. Thầm mê xa tà xa ở dưới mà, khôn chuyên lại tè xà rì à. Hóa nì yà nì, bà xa bìu bèm bèm mì thoát nà tà đi. Kè lìa xin mà mà nè ở thê, ây lù bìa tà chào, mì bà rì bù bì xì xin yà đi. Đã cho anh ná lê lê tâm á rõ trả vụ bia dì rõ. Cái lý à tăng nghe nà bà rê. Ở đâu rõ ngà bia hẳn cú bí này nè. Tù kèng cú kèng mê, mà xô yên mà nê. Tâm á rõ cái lý hù tăng nà bì, khá chế nguyên mà chú vê xì cú bì rê. Sao bù xì rì tạo xì rì bì rê. Tâm á truyền bia kèng tỏ rê. Dạ y, chân hồ cái lý xì mà mà nào, cú bí này mà là bia. Chân hồ ta lý hù chì bì, xì nê mà chì nôn hồ bà. Cái lý à huyên nà kè nà bà là rà quê. Ngà mà cú bí chè lù mà hốc bà hù. Ta xô cú lùm mày học bỏ, học là gì à? Tớ má rồi à, cáu học chuyên nghiên soạn sáng lại đây. Ai đi chơi nhà xa bi, xin nhà bóng sầu nè, xin là cú về mẹ bắt thu cha kêu. À cú ở tay của ta tay là cái đấy, ta bị mẹ bao cha, à cha cái lý để trả, bố bây giờ ta mà đấy. Lưu bóng à nuôi nuôi nè, à chân bờ đang khen này nè. Xây tớ bỏ ra cáu bị mẹ, bảo hỉ mà khen ta đây, vì sao nhiều ba là cái đấy? À chú rồi à, tay cháu lùm má cháu là đấy. Bao cha ở tu đây ba nhà bị khai lên nám liu. Thì ghê thêm mì lâu cảnh bê đợt đi. Ngã ta ủ nhà bê ọ, hồ khai thì khai nè. Bà mà nà mê lì nè kê lê bò, ở khuyên cáo dù chà rè. Nào đọc hà tì lô tà nè miêu chà dì, ngã nè tùy mê. Úm nhà ta mê chê mê nè nè chê ngoà rì. Úm nhà ta xoà rè mà, bèo yè sù yè xì ghê. Bà hông mê khèn đợt tù. Mà nè trì nè, tà chí ô xào ràng phì xàng dè tù. Ê là chà, tù ủ tà chí lê xì nè. Tà yè mong bâu trà, hông nò chì chào nè xào nè. Úm nhà ta chan trọng ngập yó gà ủ.
เนี่ยเราตัวแก่ใครเนี่ยปู่จ้างเงี้ยเขาเก็บไปจังเอากูเส้นอะไรจีจังตาเรียให้กับปู่จ้าไม่ฮอดีเต็มหมดเต็มไปอ่ะเจริญเนี่ยคงใจยังละกว่าไม่ยังเงี้ยเจ้าไปเลิกก็แต่ที่ไม่ใช่เลิกก็ไอ้ก็ไม่เงาจริงๆมั้ยพี่เนี่ยงาคงใจเลยไม่เงาป้าจุ้ยมาเลยมึงพัดทุ่งจุ้ยมาก็ฮอดีมาก้ามีมึงแก่ที่ดีเนาะไม่ยังตายยังยังคงใจเสมอปู่จ้าเจริญเนี่ยกันเลยยังสิเนี่ย กันสูบเป็นหมอแต่ต่อเลยไอ้หน้าพามาเปลี่ยนยามาเปลี่ยนเลยใครทักการนี้ไปชีวิตเนี่ยคงจะเลยต่อเลยชีวิตเนี่ยแต่งจ้าต่อเลยปู่ตาชีวิตเนี่ยนี่เปลี่ยนไปมาแต่ไหนไม่ใช่นี่ต่อเลยฮะปู่ตาชีวิตเนี่ยเปลี่ยนไปมาแต่ไหนน้อยเฮ้ยปู่ว่านี่ว่าลงชีวิตลงชาไปเลยต่อมาเปลี่ยนไปจัดลานี่เนี่ยปู่ตาเลยเอวเปลี่ยนต่อมีเงินอะไรแต่เอวชาไปแค่เห็นนี่ตุ้มยามยาวไปเลยลูกชีวิตเนี่ยชาไปแกงก้าวลงมาตีเล
ก็จีตลอดน้ำมาเหลวเตียงอยู่เลยกระเป๋าที่กระเป๋าจ้าหัวยาวเดียวนกกระเบี้ยวจีอาเบี้ยวสู้จีอาสู้เลยสามัดเตะตัวแกเนี่ยดูเรตายไม่เต็มไปเอาตาเตะเตะช้าช้าไล่ไปเอาเต็มมาไม่อะไรตามแกมาพอยิ่งลงเหวี่ยงมีนี่ละเว้ยไม่เอาย่อหัวเตะไปหนุยย่อนวลอยู่ย่อมีอะไรเลยตายยิ่งลงเนี่ยจะเวทุเรียวมีนี่ยามอยู่เปล่ามาหอบผู้กุ้ยยิ่งยาวเปล่าจีน่าจะมา อติเนี่ยตัวเต็มเนี่ยเป็นเนี่ยจีมากูตุ้มยาเล่สารุ่มจ้าไหนมาอติเนี่ยสุราบ้าหัวคอร่าเลยมีตัวเป็นมาเนี่ยเลยเอริกาไม่จีบยาแต่เป็นชามีเลยแล้วเว้ยนิลันจ้าจ้าเบียวเบียวอ๋อที่เก่าเจ้าตัวแกเลยเตรียมมารอปุ๊บจ้าตัวเอชเนี่ยมาชินีเลยเจ้แล้วก็สุวีลุยเดียวเอเชียนี่โอนิโอแล้วจีไรจ๊อเอริกาอัตงาเสียแค่เสียลุยเดียวกูตัวใหญ่เนี่ยเนี่ยท่าสุรี จะแต่ในเจ้าอีสิเลยแล้วเทมาหมองดังกว่าตะลุงไก่ทายปู่ตาเอ้ยลูซี่พี่ตัวเลยแล้วเทมารอซาเลซาเป็นมัวจันละปู่ฉันนึกว่าเป็นสามเชียวมองไม่เชียเอ้ยชีดาวเป็นลูกกว่าปู่มันเย่มาอู้เอ้ยกับปู่ตาเป็นมัวหมองดังกว่าเจ้าเทไรเดเอ้ยลุยยาปู่ตาลีเข้าไก่มีตาดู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 ขอวิทัดตัวเลยเอ้ยลุยยาเป็นเชียนเชียมามียาเป ลูกมาแค่แม่เนี่ยย้อนอาชีพไปสับปีทว่าตัวแกเลยทว่าจีบยาเอเชียสกับพี่แต่ลูลูจ้าเลยยาลูแช่นกับทว่าไรแช่นกับมาปุ๊บเจ้าตัวเดียวตาซ้อซ้อสกับพี่เนี่ยมุลาประตูเนี่ยเลยผู้พูดเดียวบ้ามีลูกแค่ลูกตาซ้านี่เป็นมงลูไล่เดตาเย่ไม่เป็นมงพูดถ้าติงท้าว่าตีเย่ชิวปีลูไล่ใช่ยังตาเนี่ยกูซ้านี่เราลูไล่ยาเลยลูอาณาเสียอีไอ้ลูสุยเงี้ยจีเจล่ะไม่ มาจีบเอาเกวกูตัวเลยจ้าวเลยลูกเจเนสนาเชลูตาลูไล่เข้าไปละแล้วสวยลูกแกเช่าไรไม่รู้ขอไม่มาเชคณะลิซามาเอาขมยาลูเปียวไปไอเนี่ยมาวิ่งอยู่ไปอยู่ลูไล่จ้าละโอเคไหมตัวจีบยาเต้ามาบีทว่าตัวไม่เอพิวโอ้ไม่ไปเลยตาไปมึงเช่ามาละไม่ตาเลยไอซาบุเป็นลูกตาเลยลูกยาวหน่อยไปตัวเวซามาบุลูเลยไปมึงเตลียะมีไอ ไม่อะไรช่างตายยาวมาพูดตานี่ใจตรงเนี่ยตัวจีบยาเลยไปมึงพยองเฉยสิพี่ปอตัวเลยแล้วนี่มารอไอ้ชิมาไปมึงพบปีเช้าเนี่ยแค่ตัวพี่ลาเรียเวซ่าใจแต่ในใจเนี่ยลายเวซ่าใจช่างกางเกลี่ยนี่เลยใบนาบีนี่เลยใบเสียยาวเนี่ยช่างกางเกลี่ยไปซากางลุงโนสุวีชิมมันตัวใจไอ้หนุ่มเนี่ยตลาดจุ้ยไปมึงเช้าอย่างเรื่องเงี้ยงวยนัวตะกางบุมกาชิโร่เลยอุ้มยาตาเรามาเอ้าเต็มมี ไอ้หน้าลูเรียไปมองยิงเวตัวแกเปียเนไอ้กามยาวโนเวนาไรเดแต่ยังมารอลูกแกสุวิเชื่อว่าจ้าเลยอย่างเนี่ยไอ้เชิงปู่จ้าเอ็งเชื่อมาทำมิจฉาทายซานี่ฮะผู้ปู่ปู่จ้าปะแกไก่มีเอ็งบอกว่าเส้นตัวเลยไอ้ปู่กัวเอ็งจะเข้ากับลูกมองหนังกัวกูเชื่อมาไปทายผู้ปู่ฉันโน้มีอาปาทายผู้ปู่ไหลซาเลสาวมันลูเน่เอ็งบอกว่าลายอยู่ปีอ่ะลูลูเปียเลยขณะลิสาวเนาะ เอ็งบอกได้ยังมาตาเป็นแม่มาเลยกูเอ็งมิ้นเลทยาฮาเวลูลูยาวละใช่ไหมตาเป็นแม่จะนัวซาเลซาพี่เนี่ยเงี้ยจีมาสู้ลูกเงี้ยมันจีบเอากว่าทับพี่เลนลูไล่ไหมปู่ตาเลียมองดังกว่าเทวทำมิ้นเจาะเทนางไล่เดไอ้ลูว่าตาลูขอไปทว่าตัวแกเลยโดจีบยาเอเชียลูแตนเจ้าเจ้าไล่ประตูเลต้าอันลูกแกเอ็มมี่ผู้เอเชียไล่ผู้ปุยตาลูโบเอ็มโมเปลี่ยนจะไปชุ่มเมียเปล่า
ใช่เลยเด็กตาซาหนีเนี่ยทมิ้นโจ้เป็นลูกแค่ลูกตาลูไล่เด็กโดยที่เบียตุ้มว่ามันมีอะไรอะไรลุยอยู่แต่หน้าตัวมีเกลี้ยเสียซาเลซาทมิ้นโจ้หรอมาเอาอีไหนไหมลูกแค่ตัวเดียวมั้งล่ะไม่ทมิ้นโจ้ยาวมาล่ะไปยังทมิ้นโจ้ยาวมาล่ะหูล่ะไม่รู้เนี่ยจะเอาจ้าล่ะทมิ้นโจ้ประตูอะไรสามมาเลยไม่อะไรจังตายยาวมาไปซาจ้ามาบ้าปุ๊บตาเนี่ยจีเงี้ยตุ้มมาใจโจ้เนี่ย ไอ้กาโดจีบยาทมิ้นโจ้ยองเจนสีพี่ปอลัยน้องนี่ทมิ้นโจ้วิชาวเน่เปย์เบลเจตโตนิสิจ่ะเลพเช่ากางเกงเน่ชินวิจันเดคเฮมิชาวเน่เดียวกับเวนซาตัวบีย่าตาจุดตัวเลยฮะมาจีบยาอย่างเน่ทมิ้นโจ้จุดต่อซากาวนาเบย์เปย์เบลกาเลอีอีเน่สิจ่ะกาเลเตนี่เบย์ชินวิจันเล่เลพเช่ากางเกงเน่จุดต่อเซมบีเลยทมิ้นโจ้ซากาวเจ้าแต่เนี่ยเดียวซาเดียสุดลูกเปียแน่ตัวเลย ตุลูกูลูเจ้าอย่างนี้ทำไมเจ้าเว้ยมาจีบยาทำไมเจ้าอ่ะพามีอาปูวีทูจ้าลุเลยโฮมโฮตีเจนสิเนลาซาจ้าเลยมันตะเกียบไปซาเกาเนยจะช่วยนับกันเต้ามากันซาจ้าเลยแต่ไม่เลี้ยงเช้ายาลูกุมยาตาเนปูจ้าเลี้ยงเนี่ยมันเลี้ยงไว้บีโอกุยาเลยทีลูเน่จะลาจ้ารอยังปาตัวบีไม่เช้าหนูไปเจ้าเลยเปียเน่จะลาเช้าเกียร์เลยทำไมเจ้าว่าจ้าเลยวิงวิยาแล้วแทนนัวตะเจเน่เลดสีเวนังเกย์ทีลูเน่ ไอ้ลุยลูกแกเช่าอะไรลูกแกเด็กเก่าเนี่ยโตเงียบยอดดีหมดมองเลยก็น่ารักสารเรื่องเช่าไหนเช่าเก่าแกเลยใช่เอ็มยังงวยเลยอ่ะเอ็มพี่นายแกเลยเลี้ยงง่ายอีกาเวนายแกเลยแต่กูว่าเล็กเท่มาวิปูงวิเชนมาแก้บุเรมีตาสัวกูรอวิปูงวิเชนตีท่านายแกเลยมาจีบยาวเราสวยจูเลยตะโกนเล่านายแกเลยทำไมแม่ตะคูเร็วสวยสวยมีมีเช่าลุไม่เช่าจะมีวิจะมีอย่างมีอย่างเช่ามาตาจะจูบเพียดตรงแกเลย ดูเรียเลยปูตาลูมีตาสูอจูเปี๋ยบอกจีบีอันอาเตนี่ทำไมไม่ซีว่าเย็นหรอมาฮบุไอพี่ทุ่งยี่เนี่ยมาฮบุอันนี้ซาช่างเลี้ยงมีเอาไว้กูไว้เลี้ยงเนี่ยพี่ลาเกบีตุลุเลียสบายทว่ากางเบียวกางใจมามีเบสัยเฮียเกลี่ยเจงเกลี่ยลูกพี่นอเลยอจูเปี๋ยเลยทำไมตุลุมีตาสัวเขาเนี่ยมาอันนี้สวยนี่ละแต่ใจจะข้ามาอันนี้บุเกเลยลูกแกปูโกอยู่เว้ยมาจีบยาอารมณ์ดีเจนิวเจ้าแก่ทุ่งจ้าเลย ตาลีปูดาตูซาทำยาเรียผู้ปกโกลู่ไล่ดาไอ้ดีเนียซาบีงารุเลสีว่าพี่แก่ละเว้ยเอาเด็กกูมีตาตาลู่ไล่เด็กซาซาเรียเว้ยลูกพี่เอาช่างเกล้าไอ้ดีซาซาเรียเว้ยช่างกางพี่เอามูซุเมซุเน่ที่ลู่เชนิมิวช่างเกล้าไอ้ละเซนซาเซียเว้ยเนาะงารุเลไอ้ลูกแกปกโกแต่ใจจะข้ามามันยิ่งบุไล่บุบาเบพี่ตู่เจ้าพี่เบียวที่ลู่เชนิมิวช่างเกล้าเจสุชีเน่ แต่ใจเราต่อด้วยเจเน่จะจานานาจุยมือผิวสู่เจเน่เอาเด้จะมาเลยอะไรลูกเสกูมิโอชีเด้ทำไมตุลุเจสุเซลูเร่เปิกัวกูตัวชาวลงว่าชาวมาลาโรลาบอมยาสว่าจ่าเรียทีเปียงนี่รอเลยอะไรลูกอยู่เจสุเต็นไทยเดตุลุแต่เมื่อไทยอุ้มยาตานี่โตจีเปียรูเลยเชนลาวิจ่าตัวเรียแต่ยังมันไม่เกี่ยวแต่นี่ใจด้วยกุญชามาเบ้ซงซีกุญชามาเบ้ลูกยองจีทาร์เลยเอาตาลีฮะอะไรลูกอยู่ แต่เรียนไม่ยากแต่เรียนไม่แต่งจ้ะจะข้ามมาเลยมาเสียสูจะคู่ชีฮะไอ้ลุยเนี่ยส่งตัวแกเลยเชียร์สาบีปู่ตาอภิญญ์ตีมาทัดเอาสกาเลยเนยตัวเลยตัวแกยังพูดชุดจ้าสกาเลยไม่พอหรอกกูตัวจ้าเนี่ยต้องพาลงตามวิเดียนี่มาอุรังโตอีสิเดไอ้เชียร์อุรังนี่ตัวปอร์โตอีพี่บีกูตัวจ้าตาเรียไอ้ตัวเรามาอุรังนี่มาเพื่อสิมาตัดเพี้ยลาไปตาเรียวมาตัดเพี้ยยาตาเลยไป เอ้าเจ้าเจ้าเนี่ยป้อเจนายป้อเจนายป้อนี่ใจทำไมเนเจอุสุเรคิกาละยิ่งมาเอาชูยิกาละยังยืนนี่เลยเจยิ่งมามีใจเดียวเนเจอุเยพี่เนมูเอาเจ้าเนี่ยเจยตู้เชนี่เดี๋ยวแข่งกันใจอะไรยิ่งเนี่ยพี่ชัวเดี๋ยวตาแกมุสุชัวโคลาบีตัวเรียนวิบย์ตากาวนี่พี่ใจไอ้กาเจ้าเนี่ยยังสอนตีเจียเลยทั้งตาหรือซาใจตัวชัวจะนิมหุตันนี่อันนี้สู้ด้วยเจียเลย
เฮ้ผู้ผู้มีซาตินเจนละจะโน้มซาตินลงมาจ้าละเอ๋งายาวเต็มไปไหมไล่เขยไอ้ลุยยาเปียวิทว่าตัวเลยปู่ตาลีเล่นเอากาไล่ตัวเลยไอ้ลุยยาจวาร์เร่วิ่งเกล้าอยู่ปู่ตาเนี่ยทว่าตัวเราเป้ยกูตัวเร่สุรายอยู่ประตูมันมีอะไรมาตีไล่เจ้าทีนู้นเนี่ยจะแต่งเจ้าตัวเลยปู่ตาลีไอ้ยานี่มาจ้ามาจ้าเปียวตัวเราวิวันนับปฏิจารีทวิเมียเปียนอะไรข้ามีรอไอ้มีรัวเต้าไอ้ยานี่สู้ยินดีเราอู้ มาสู้ยังมาเนี่ยตาประตูเนี่ยไม่ใช่มาเพียบบุมาเก้าเนี่ยเราเลยไม่เลิกบุกูเจนเดียวสร้างที่มาเลยไอ้หนุ่มอยู่อีซีสวาเปลี่ยนเปียวแต่เด็กไอ้ลูกกูไม่ตาตัวตาเปียวตัวเลยสกาวอยู่จ้าล่ะจะเข้ามาดีลูมาเปียวบุสีกาสิงห์เนี่ยเปียวตัวเลยจ้าเสียงหัวโชว์ลูกเข้าไปตาเสียงลูมาเข้าตัวสกาวเลยเนี่ยตัวเลยไอ้มาเนี่ยมีอะไรจะข้าจะข้าทั่วตัวจ้าตุเปียวเลยสกาวอย่างเลยรู้สุดจะมาเปล่า แม่ตาตาเนี่ยเปียวแต่ละเลยปู่ตาลีเปียวเนี่ยลาเราตรีทามีเกจ่ายเตี้ยปู่ตาลีอ่ะไอ้ชิมาซาโอเจนี่เต็มโบยิเพสาวเจนี่อ่ะเปียเปียนอะไรมีบ้านหนึ่งบ้างยังไงจ้าเลยยังไงไม่จีบอ่ะมีตาซาวิเจนี่บ้างล่ะงาไปมีมาล่ะตีชาจีบอ่ะโอเคตาซาเจนี่อ่ะจีจ้ะเส้นโชลุเปียบลูเตล่าเลยมาติวตาซาวิเจนี่ล่ะตาอุตุเต็มไปยังเลย คนหน่อยเจ้าลูกเบี้ยวซาตินขยันเลยปู่ตาลีกูรอซาริจาบีจะมาเนี่ยมาเอาอีนายเมย์ไม่ใช่เลยเด้ไม่คุณรู้มั้ยที่จะมาเนี่ยตาเปียวลูกมันพี่ตีลูกเราจะมีเนี่ยพี่ตีมาบ้างปู่ตาลีทูจามุชีสก้าวเปียวเลยเด้ปู่ตาลีเส้นน้องจีทอมาสูรุแทบไม่มีเราตาอุกเคนเนตุเตียวกับเต็มไปหมดเลยปู่ตาลีอาสาวเลี้ยงยาสาวเต็มยาวเลยพี่อาชิคุกาตาแม่เนื้อยาสาวชุดแทบแตกเลย แต่จารอไปยี่จีเสด็จเต่าเต่าชุดสูนายเนี่ยที่ชิงลาเกเรทวิเมชวาเรมาปู่ตาลิวประตูว่าซาเตียนปีเรสุเรสกามิวมาจ้าเยาปู่ตาลิเซนเอาเชฟพิมาสูรุแทบไม่มีเวลตาพิจตุเย่กำปะกูชาวลาบีรู้แต่ละเรื่องวันตาลิจารีผู้ร้องตัวเย่ต้นเนตุเอ็นเนียเจ้าหนุ่ยเอ็มยี่เต็นเนียผู้มาติมาทับปอนีเอ็ดดูเนเรต้าหนุ่ยเต็นเนียเรมาจะสู้จะวีเรตุยนายเนี่ยจะเป็นเวทูจัดเจเนียมา เส้นอยู่ยาวแต่เนี่ยจ้ากูยิ่งจะลองตีสิเลยกูบอกว่าเจวิมบีจะเตรียมปากกาเชนี่อะไรกูเรียนมาเส้นดูรอดสู้กูเนี่ยเป็นมาทรวงทายเส้นบอกมาพูดยังไงเนี่ยแล้วใครบาร์เอ็มยี่กว่าเทมามีตัวเองเชียร์เรามาไม่เคยรู้เท่าหรอกงูจะท้าวท้าวทรวงนี่เลยตั้งตัวยิ่งจะสิมีเป็นดูเลยลู่ทายกูเรียนมาเนี่ยแต่สอนทายมีแต่ยาชูมันนี่เป็นกูดูมันน่าอายุมันเต็มมีเดียแต่ยาชูมันล่ะ งานไหนจะเจาะจามยังไงเลยยาวไหนมีปูโซทาบีเมมันยังเดียวอมวยแกรู้ยังเลยลองจวนลูกมาโกงส่งเดียวไอ้ใจมาแล้วมาเฮาเจรจาใจทวีมีเช่าลานีเตียวดูตัวเราปูตาลีปูตาลีอาเชื่อตัวเองแล้วก็มาจามาจ่าเล่จีจะเดตู้เดียวน้อยเอาแค่มีไล่หนีลาลุเต็งงานมาเก็บพิมีเอ้าเจ้ายุติยาสุดลุเต็มเป็นจะไปมาเกวไล่เดลูนี่เอากะปูตาลีเอ็นเอากันนี่เราเช่าไล่นานี่ละ อืมปู่ตาลีเป็นนายกตัวอะไรมาติวอีกว่าที่นายเป็นเจ้าตัวละงารู้ไรนี่มาติวจะเนี่ยเอาเช่าทั่วตัวละนี่ยามารีเจ็บปีตีดูเปียวนี่ผู้ที่จีเลยปู่ตาลีอาตู้มือยาวจีบีจีเจนไรเช่าเล่นลู่เรศดีจะพ่อว่าพี่ไรจ้าตะกังลู่โอ้ยเจนสิพี่ปอไรนี่มีกูมีมีเลยจ้าตะกังลู่ที่มีมีไรเอ้าเจ้ามาเอาอีไหนไหมเจ้าเล่าไรจ้าหินตาลู่โอไรตัวเลย เนี่ยเอาตาโอเฮเปียวเราจะเอาเล็บยีจารอเลยไอ้จ้าหินตาจะจอลงตรงขาตัวสิมิมิแต่ดูเราบีจ้าลู่อะไรจ้าปีเปลี่ยนลงโน่ปู่ตาลีกูกูกูเทียนจีตัวเลยที่เกาหลีจะแก่จ้าเทียมีอ่ะทวีตัวบีชี้อะไรปู่ตาลีตบหัวจ้าลงโน่คงเป้าบีชี้มอร์เลยไอ้เราโตเรสเปียวเวนาเกเรที่ลู่เนี่ยมีอุปถัมภ์มาเจ้าไหนบีเม่ปู่ตาลีอ่ะแค่แค่ไม่ใช่ตัวแต่ละจ้าเดวันไหนทวันไหนเนี่ย ที่ลูกเนี่ยน่าเรียนมาทั้งอดแต่หนุ่ยจ้าลายเลยตัวสิ่งนี้เตรียมมันยานี่จะคะแนนยังลงไปไหนแต่ที่น้องดียานี่พี่ยิ่งสวดท่าไรเด็กกูเพียงแม่ทว่าปู่ตาลีลานี่เอาแล้วมีอะไรเด็กผู้ผู้ปู่ตาลีอ่ะแค่แล้วนี่อ่ะแล้วมีนกเสด็จไอ้ปู่กูลุงชูตีลิซาร์เอ็มวยามิวชินี่ตาไม่นกอ่ะลุงลีไล่หน้าใจมูละไล่หน้าเราพ่อผู้ผู้ยิ่งจะโน้จ้าลูกให้ยังไรเด็กโอวิโอจะช่วยพี่ยอ
Kaun ta nyin nyin ne shi ni de. Cha ta kaun lu, heng hao lu zi, ba chao phip po le su ra. Dike li ta ke ma ti ke ba la. Tu ha tu nghe yi bi chi ni de pouta li e mien nao chi bi, miya swa ka yu na ta ni yo de. Me e tue, lu gaun ta yao phip hu a chen ya lu zi de. Ta phi phi piang le toa, di lu be piu piang shu ya ma be li. Ke khana cha e, me ngā si u la ke. Ok ba po po. Bouta liya, uraan ui cha ma sao ka saa bhi a tan cha ro, cha gu si bhi toa re. Ta, di ba gu la, bogu yi khoya si bouta li toa lai de. Turo zin shi ma, yu ju swa thai lai de. Chao te mo ne chao ta u, bouta liya shi ma cha bhi lai de. Eri bogu ya, saari u taim bhi de. Bouta liya chao taan kai bhi, chao te mo ne ma, su yi yi ni o re. Ishi ya saa u si mo en saa u, tien chen si le mishi u. Si mo en saa re bouta liya, turo zin ne tui ga ma, Sao se wen sa lare. Ten cha chen se phipo lare. Ten cha pilu le sa gere. Ta ro tu ro zin ye. Ta hei chang me phip me tene. Ta, basa ha zan? Ota li basa ha bire. Erika jebu li o phim bi. Ataya amo o. Lanyo ne tu bi. Ota li e sa wo tau bi lai de. Ta pya phian du re. Erina ishi ta kwa tau si de. Ota li sao la rai ma. Di lu piu lo li si de. Ta ka de an mi ji ke ye ye si de. Ye kwa te o. Among the two tabby, Tolari and weary shoes, Utali a piama. Luli, Dio Larale Paduma Pione, Tilia Matisine, Yay, go matai, land dintoa. Emuta tete memapia. Paduria peala le me, Tanta capia, jala. Hoke. Utaliaro, Babe Piopio, Hokebe. Paduma Matilia la, Mamie Bure lao, Utali tie. Eri lave, Dorema, went tranidore. Jarima, what do ne chunkwe piosagaja, lua tu pue tani? What do ya? Ti dorima beta shimali. Jacure dom home, minule tiene, ludio labio pi piani via me. Oh, devia, jama jain dance it. Genarune tame will, and nilibe. Hey, how light am yavia? Now, quetoma tebe. Ehita, minune niso near my shiniro, at the luji heo bamla. Co ola bibo. Avia. Chinaru to get tangi abia, Majule nebia. Ha, Jamashi Doria, Jahin than Tratesura, Minubura, Shungame Kisala Sura, Guadale, Tita Piazinzao. Udon doa, Juma doni de Sate Shinia. Ayo ne to me shall lie, Tale Pinani. O you mangaino, Lurio toka gangang binani. A goodido patrin momata deu. Tamime, Naru Doria Wimbio, Song Santi, Gaume. Nina Mashi, Juana Yua, Musu Tune. Kutu shwata mousu jo, hengta apawe, shwata riya nao diya ma, urang dore wengke charore. Chao pika nene me mousu riya, dunle, ta lan lanne song nene, tri ji swa shi nire, watu ne changkuru ne laipa ke yare. Amma duruwa malai chiu, pipoare ni yao di chanlu, mayamaka kola ke yara. Dini yao shao to changkuwa shan lai de, mousu hengta, dini ya la sure debe yare amu yane me lai de, ni yao long kao nye ne. Turunia kaunyi piare niya, to pare, cha ma pio ne, jitiye kaunyu rao shang mala tabu. Lutu atwa la le te mishiu. Hengda chiya ri lai jiye. Watu ne changkuye chiya lwebi, pa chiya ma matu yao. Cha chiya sura wila wii. Watu ne changkuru, pouta li chiya o matu ilu, aa te mide. Ti kaun chiya o palu matu ya le. Mi pio pio ma, ngaru chiya ria ten chan ni chare. Tu chiya piao ni le. Na uta turu turu ne shi ni zare. Luriya turu na uu again mkem mi chao. Shwa taru ya taniyare ma maho be. Lu in aane dore na laipi sha zare. Do na bai sa ma. Ta gong nge ito dwi yare. Turu re dwi biyo le mi pye zare. Ta gong nge re shi ni zare. Dike lu cha lu gong yo shi. Ta gong ne pe ni na mle. Cha ye jay chi ra ma dwi yao. Nene lao ta sha bi piya le zame. Shwa ta tu sing mishi ya li ta ne piyo lai de. Kutu yuwa taari le, machi manane shi ni de. Mapyo yelu ta, dilu ne tonne te chon la bi wila ke chaare. Aalung se te, tam yu tam yi pshetwaare. Chao cha taluwe. Maya phuti re niyao shao la lu, dilu pshetwa la mapyo tefu. Ke, talao su ya wabi, yan cha yao. Turu le piyan me piu, athe mate piya taku piya laare. Turu thea lu diya, po toa chena ne, chongwe taku piya taare. Eri ma, isha witu taku, kalu tai mi taare. Tu wen tai te isha, cha gao yin tiku pye ni dore. Cha gao yin ya mye pien bo, mye au ka ni to tuan ni e che ni miu. Cha yin ya mye lo nu ya apiu ta, basa apie ta ni,
Tu atan dey phe bi yo chao lan ni dilo. Amali, ja, jai. Ai ka ai tu, nge tan paung o bi thwet pi yo de. Tu ye o tan a alon atait tan lan phet twar de. Na na twi swae kai tu a kai. Tip pin mo tet pi tu a pi. Ja u tai kai phu. Aka kwe yu tu a yu ne, pya ya khat goun ne. Thwet pi la de tu le, chao lon lon tuku lon tou ni de. Ai ka, ja a bin ma le. Min bin ma twi ka ya de. Ho, ho chong kwe. Yi ji ya kaung yi thwet la lo. อากัวจ้าเป็นไอ้เจ้ามีจี้เนี่ยกองอีถั่วมาเลยดีกว่ามะหุตาเปียวย่อมเอ้อน่ะเนี่ยตูรู้ห่มบ่หุตีจาสิบุจ้าอูช้างเหมี่ยวนี่เด้ดาใบแม้อแตนจาได้ที่จ้าชုံกวยอ่ะนี่ถั่วมะล่ะอ๋อลากัวตั้วจี้จาเมชုံน้าสีอูโตแก่ตั้วจาได้ไอ้มาจ้าอูไม่ตุยเวติงกุตุยตะคู่เวต้วยเล่นยาได้ไอ้ขาจามาอาหลงตะเปียนชาจาได้สิ่งเล่ตู้ตั้วจาได้เม้ต้วยแก่ดาอีล่ะติงกุตุมันไม่ติบ่ามันไม่ติเนี่ยเม้กัว โซโซซีซีตอกลายเทเนเปียวไล่ติจ้าตองคลุ้ดได้มีอะไรตะเกะจ้าตาซวยมิวอะหลอกตองเฉยไม่ปิ้วญสิหนอบีพั้นซวยอ่ะจ้าบีเตียวตะบอกไว้มีอเป็ดตินจ้าတော့นกูเรียกอูจองจองชื่อเลยยัวตาปูบิ้วเล่ถั่วตัวเลยอาลองซงเป็ดฉันเนี่ยไอ้เนี่ยแห่เปลี่ยนจ้าเลยดาบิเมอเปลี่ยนล้านสีโหไม่อยากเว้ยล้านมาเกเลยตูรู้อเปลี่ยนล้านโหบลูมาชาไม่อยากกูอยากเตียวเนี่ยยอกกองจ้าเลยบลูผิดตาเลยกัวตะหลอกนี่จုံวินเกยอยู่เนี่ย แล้วมาเสียไม่รู้ว่าพี่รอประตูมาตีแล้วไม่มีอ่ะอ้าติเสียกูเองน่ะเค้าเนี่ยปูพี่ก็ไม่มีอ่ะมาอะคือรอเค้าเนี่ยบาญัสิเล่นนี่บีล่ะเตยัวตาให้หน้าก็เป็ดเต็นเลยจุกก็ต้อเลยอธิตะคามาไม่อยากพูพี่ญัสิเล่นน่ะรอเตี่ยวแท้หมอบูเลยอารมณ์ไม่หมดล่ะตุยจုံยาเปล่าใหญ่เนาะจุกตูต้อ6แค่นี่ยะบีฮะต้อ6แค่นี่ยะบีหุล่ะเอริอเฉยไม่เหมียวเลยแม้ถั่วปอล่ะได้อตันฤจองอารมณ์ลุ่มๆชาๆผิดตัวเลย นี่เพียงใต้แค่ตันรีติเป็นรีอ่ะตะเพียงๆมีตันรีถั่วปอลายอตันรีอ่ะตูรู้หน้าหูช้องลาไปเนาะเฉ็ดๆเปี่ยวตัวเลยลงว่าใต้สิทธิ์ตั้วเปลี่ยนดิทูจาได้เฉยนี้จ้ะอารมณ์ใหญ่ตั้นดิเอ้ยเฉยน้าเล่มาเล้ตันลูลูลูตูสกาเปียวตันลูลูถั่วปอลาเปลี่ยนดินัวชูตันรีเล้เบ้งเล่งตันรีกะลีงูตันรีเป็ดต้าสว่าจ้าเนียเลยคุยห่องตันเอาตะคาเตียนถั่วปอลาเลยทิ้งคู่วาคู่ตะมารี ดีตัวเรื่องอุศุไลเลี้ยวเข็ดนะเทมิยาเลยดาบิเม่จ้าเนียเลยอัตตันเนียเฉ็ดเฉียงเสียตัวเปลี่ยนเลยลงว่าใต้สิทธิ์ตัวเลยไอ้หนูผิดตัวเลยด้วยชัวร์น้ำมันเลยนายเจ้าไอ้น้องมาหรอดาวตนตันรีอ่ำมันเป็นทั่วปอลาเปลี่ยนเลยฮะลาเปลี่ยนมีดาวตันรีบ้าล่ะมิวมิวผิดนี่บ้าหูยงยามันไม่ติวดาวนี่อ่ะจะได้ไปทั่วปอลาเลยเองด่าผู้บังคับลาเลยแต่เมดีตัวเรื่องมาดาวนี่ชาป้าเนี่ยจ้าไปอะคือเราดาวตันรีจ้าเนียละ อาตินเสียไปหุดดิตั้วจี้จ๋ามะล่ะตบอตูบีอาลองตั้วจี้จ๋าเลยตอเรมาญัสิเลยแม้ตูๆไล่จี้จ๋าเลยเสวนสาเนี่ยจ๋าบีอะน่ะจ๋าอตันโหพั้นมีหน้าถองยินถั่วเคเลยคณะจ๋ามาติเป็นปอมาหน้าหนีจ๋าเลยตาวนี่โหตุยอ่ะเลยญาปยาลาเลยตาวนี่โหอำแม่มะเทนตุยรออาลองอั้นอาตินตั๋วเลยกูร้องตอยีเดมาตาวนี่เป็ดกุนน่ะอะคูรอดีตะเนี่ยมาลาบีสุนี่บาล่ะบลูจ๋ามาเลยตุยตอบีอะพี่มะปอเว้ชินี่เด ไอ้จริงตะแหนตะคู่อ่ะติเป็นหนูเยอกวยอ่ะนี่ถั่วลายไอ้นี่ตัวอะตันงาเสวินจินคันชีเยชีเลียเยสเป็นหนูอ่ะกุบโกจ่อลาบีปะค้องโหท่องนี่เยเมนูแลเปี่ยวนี่จ๋าล่ะผู้เบกกูติเตช่องตัวจ้ะไอ้หนูเนี่ยกอกกันงิงาเปียวไล่เดตะเนียวละญูญ่นปะเดดาใบแม้อาลองไอ้หนูอยู่จ่องบิ้วจี้นี่จ๋าเลยเฉยบ้าจี้นี่จ๋าเลยจ้าโหไม่ตุยอ่ะลุสิ่ญญิเนี่ยล่ะเมนูสันน่ะปิวาเสียบาเม အခုလေးတွေကြားတဲ့ကောင်ဖြစ်သွားတာငါတွေးလိုက်တယ်။တကားဆုံးတာနဲ့ကြားဟင်းတန်တစ်ချက်ပေါ်လာတယ်။အမလီပြအဲ့ဒီအခါကျမှအားလုံးအော်ပြီးတော့ပြေးကြတော့တယ်။ပရိသတ်များရှင်အခုတင်ဆက်ပေးခဲ့တာကစာရေးဆရာမင်းဆက်ကရဲ့ဥမတ္တမောင်ပုတ္တဆိုတဲ့ဇလန်လေးရဲ့ပထမပိုင်းကိုတင်ဆက်ပေးခဲ့တာပါ။နားဆင်ပေးခဲ့တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။